水淹成河，连楼梯都成了瀑布。全球极端气候现象也在南韩发威。受周一破纪录暴雨影响，南韩首都圈到处是受害的泡水车，市区灾情惨重，从地铁、民宅到商店，通通无一幸免。在南韩，从日据时代有气象观测以来，原本首尔市所测得的每小时最高的雨量，最高的记录是在1942年的8月5号119毫米。但是呢，在今年这个8月8号这天呢，晚间八到九点所降下的雨量是130毫米。这场80年来最严重暴雨也重创许多住在半地下室的弱势居民。지하방사는데다그다버려야되니까컴퓨터고뭐뭐아생활할수있는먹는그릇까지다버려야되는입장이돼버렸으니까어떻게해볼수가없어그냥뭐너무가난한사람들이사니까돈이없으니까이렇게된거예요甚至传出有半地下室居民因为唯一出入口被大水淹没，一家三口因此活活淹死。네서울관악구입니다어젯밤9시쯤이곳빌라에서일가족3명이갇혔다는신고가접수됐습니다빠져나오지못한일가족3명은결국목숨을잃었습니다这起悲剧引起社会震惊，南韩总统尹锡悦灾后到场视察，但他左看看右瞧瞧，恐怕很难想象住在里头的感觉。제가저지르다보니까물이솔직하네조리촌범람이되면그냥이게수위가올라가면바로여기가면직격하는거죠도로아니요어제엄청南韩其实和台湾一样面临房价居高不下的问题，老百姓赚的钱似乎永远赶不上房价。너무많이올라가지고포기했죠주변에결혼하거나또이런재테크붐이있다보니까영혼까지끌어모아서어떻게든아파트를마련하고그게단순히집을넘어서뭔가자산가치근로소득보다훨씬많이오르는걸보면서굉장히박탈감을느끼죠根据韩联社调查，68%的受访者认为南韩社会有严重不平等，而不平等的领域又以不动产议题占最高，达41%。최근몇년사이집값이큰폭으로올라집을가진사람과집이없는사람사이의재산격차도크게벌어졌습니다이러다보니집을사지못한사람들사이에서는스스로를벼락거지라고부르는자조적인분위기도쉽게볼수있습니다南韩用霹雳乞丐自嘲买不起房，一指房价涨太快，民众感觉晴天霹雳，资产相对缩水，像是另类乞丐。而这个词其实也相对南韩的霹雳富豪一词，也就是类似台湾所称的暴发户。아파트가격을빠르게올리고아파트를계속공급을하면서어떤의미에서는이제집이돈을버는수단이니까사실상화폐를늘리는방식이었던거예요光看首尔房价的变化，2017年公寓中位价约为6.9亿韩元，以当时汇价来看，大约台币1900万。但2021年已暴冲到9.8亿韩元，超过台币2400多万。其中2017到2018年涨幅达30%，创10年新高。而不止买不起房，南韩民众连租屋都感感觉吃力그이제임대차시장안에서의임대료를규제하는걸계속이제저항도심하지만그거를이제적극적으로추진할수있는그정도의어떤실행력이라든가의지같은것들이그전정부들모두에게좀부족해到最后买房难租屋也难，越来越多年轻世代放弃结婚生子，形成另一种少子化的恶性循环在南韩民众辛苦清理灾后家园的同时，社会检讨居住不正义的悲歌，但政府拿不出打房办法，老百姓想找个安全栖身之所成为奢侈愿望。 TVBS 新闻综合报道，请支持 TVBS 国际 Plus 全新频道，让您扩大视野，掌握趋势，接轨全世界，恳请订阅，开启小铃铛。